列王紀下卷第二章第一節、第二節、第六節到十四節。第一節，上主佇欲用捲螺仔風接以利亞上天的時，以利亞佮以利沙做伙離開吉甲。以利亞對以利沙講：上主差我去伯特利，你著留踮遮。以利沙講：我只用我的上主佮你的性命咒詛，我一定無欲離開你。𪜶兩个人就做伙落去伯特利。伯特利遐的先知的學生出來見以利沙，對伊講：上主今仔日欲接你的老師離開你去，你知無？伊講：我知，請恁恬恬。以利亞共伊講：以利沙，上主差我去耶利哥，你著留踮遮。以利沙講：我只用我的上主佮你的性命咒詛，我一定無欲離開你。𪜶就到耶利哥。耶利哥遐的先知的學生來以利沙遐，對伊講：上主今仔日欲接你的老師離開你，你知無？伊講：我知，請恁恬恬。以利亞對以利沙講：上主差我去約旦河，你著留踮遮。以利沙講：我只用我的上主佮你的性命咒詛，我一定無欲離開你。𪜶兩个人就做伙去。有五十个先知的學生綴𪜶去，遠遠徛佇𪜶的對面。𪜶兩人徛佇約旦河邊。以利亞將伊的外衫捲起來，拍河水，水就分雙爿。𪜶兩人行乾地過去。過去了，以利亞對以利沙講：我受接離開你以前，你愛我為著你做啥物？你著共我講。以利沙講：求你將感動你的神加倍予我。以利亞講：你所求的真困難，毋過我受接離開你的時，你若看著我，就會得著；若無，就得袂著。𪜶若行若講的時，忽然有火箭車、火馬將𪜶兩人隔開，以利亞就坐捲螺仔風受接上天。以利沙看著，就喊講：師傅啊，師傅啊！以色列的戰車佮馬兵啊！後來，以利沙無閣看著以利亞，就將家己的衫拆做兩爿。伊抾以利亞交落落來的外衫，倒轉去徛佇約旦河邊，用彼領外衫拍河水，講：上主以利亞的上帝佇佗位？拍水了後，水就分做兩爿，以利沙就過去。